އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދޭ ޚާއްޞަ އިންޓަވިއުއަކީ ސަރުކާރަށް ދެ އަހަރު ފުރުމާ ގުޅިގެން، ސަރުކާރުގެ އެކި އެކި ވުޒާރާތަކާ އަދި ހަމަ އިދާރާތަކުން މި ކުރައްވާ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ ކުރިއަށް ގެންދާ އިންޓަވިއުއެއް. މި އިންޓަވިއުއާއެކީ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އައިމިނަތު ޝާޒިޔާ. އަޅުމެންގެ މިގަޑީގެ އިންޓަވިއު މި ޚާއްޞަ ކުރަނީ މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަނުން ވޭތުވެދިޔަ ދެ އަހަރު މި ކުރިއަށް ގެންދިޔަ މުހިއްމު މަސައްކަތްތަކާ އަދި ހަމަ މިހާރުވެސް މި ދާއިރާ ކުރިއެރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ އެކި އެކި މުހިއްމު މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތު ގެނެސްދިނުމަށް. އަޅުގަނޑާއެކީ މި އިންޓަވިއުގަ ބައިވެރިވެވަޑައިގަންނަވަނީ މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން އައިޝަތު ނަހުލާ. ސިސްޓަރ، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ މި ޚާއްޞަ އިންޓަވިއުއަށް. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ ފެށުމުގެ ގޮތުން ވެސް އަހާލަން ބޭނުންވަނީ، ކިހިނެއްތޯއޭ މިނިސްޓަރ މި ވުޒާރާއާ ހަވާލުވެ ވަޑައިގަންނެވިއިރު މުޅި މި ދާއިރާގެ ކަންތައްތައް ހުރި ގޮތް ފާހަގަކުރައްވާނީ؟ ދެން އަޅުގަނޑު ދަންނަވަނީ ފުރަތަމަވެސް މި އަޅުގަނޑަށް މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން މީގެ މިނިސްޓަރުކަމުގެ މަގާމު ހަމަޖެހުމާ އެއްކޮށް ހަމަ އަޅުގަނޑު ފުރަތަމަވެސް ހިތަށް އެރީ މި ހާއްސަކޮށް ޓްރާންސްޕޯޓް މި ދާއިރާ މިއީ ވަރަށް މައްސަލަ ބޮޑު، ވަރަށް ބައިވަރު ކަންތައްތައް ހައްލު ކުރަން ޖެހޭ، ވަރަށް ގޮންޖެހުންތައް ބޮޑު ޗެލެންޖިން ދާއިރާއެކޭ. ދެން އެކަމަކުވެސް އަޅުގަނޑު ވިސްނީ ކޮންމެ ދާއިރާއެއް ހަވާލުވި ނަމަވެސް އަޅުގަނޑުގެ ހަމަ ހެޔޮ ނިޔަތާ ތެދުވެރިކަމާއެކު އެ ދާއިރާއެއް ރަނގަޅުކުރުމަށްޓަކާ ރައްޔިތުންނާ ގުޅިގެން ކުރެވޭނެ ހުރިހާ މަސައްކަތެއް ކުރުމަށް. އެގޮތުން ހަމަ އަޅުގަނޑު ފުރަތަމަ ދުވަހުން ފެށިގެން މަސައްކަތް ފެއްޓީ. ދެން އަޅުމެންނަށް މި ދާއިރާގެ ވާހަކަ ދެކެވޭއިރު، އާންމު ރައްޔިތުންގެ ވެސް އެންމެ ބޮޑު މި ކޮންސާނަކަށް މި ވަނީ ވައިގެ ދަތުރުފަތުރުތައް، ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މި ގާއިމްކުރާ އެއާޕޯޓްތައް ރަށްރަށަށް ފަސޭހައިން އެއްރަށުން އަނެއް ރަށަށް ދަތުރު ކުރެވޭނެ ގޮތްތައް ހަމަޖައްސާދިނުމަށްޓަކާ މިހާރުވެސް ޓްރާންސްޕޯޓް މިނިސްޓްރީން ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް އެބަ ކުރައްވާ މި ދާއިރާ ކުރިއެރުމަށްޓަކާ. ކޮބާތޯ ވޭތުވެދިޔަ ދެ އަހަރު މި ވައިގެ ދަތުރުފަތުރުގެ ނިޒާމް ރަނގަޅުކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދިޔަ މުހިއްމު މަސައްކަތްތަކެއް؟ ރާއްޖޭގެ މި ބޮޑުމިނުގެ ނިސްބަތުން އަޅުގަނޑު ދަންނަވާނީ ސަރުކާރުގެ ބުރަ މަސައްކަތާއެކު އަދި ހަމަ މި ފެށުނީއްސުރެން ވެސް ވައިގެ ދަތުރުފަތުރަކީ ރާއްޖެއަށް ވަރަށް މުހިއްމު ދާއިރާއަކަށް ވެފަ މި ދެންނެވިހެން އެއާޕޯޓްތައް އެޅުމުގެ މަސައްކަތް ކުރަމުން ދިޔަ. ހަމަ އެގޮތަށް މި ސަރުކާރުގެ ވެސް ހަމަ އެންމެ އިސްކަންތަކުގެ ތެރެއިން އެންމެ އިސްކަމެއް ދެއްވައިގެން އެއާޕޯޓްތަކުގެ މަސައްކަތްތައް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދުގެ ދަށުން އަޅުމެން ކުރަމުން މި ދަނީ. އޭގެ ތެރޭގަ މި ދެންނެވި މަސައްކަތްތައް ނުނިމި ހުރި އެއާޕޯޓާ އަދި ފެއްޓުނު އެއާޕޯޓްތައް ހިމެނޭ. މި އަޅުގަނޑު ދަންނަވާނީ މާވަރުލާ މި ކުޅުދުއްފުށީގެ ނުނިމި ހުރި ބައެއް މަސައްކަތާ މި ކަހަލަ މަސައްކަތްތައް އަޅުމެންނަށް ކުރަމުން ގޮސް އެ މަސައްކަތްތައް ނިމި، ވޭތުވެދިޔަ މި އަހަރު ތެރޭގަ އެވަނީ ހުޅުވިފަ. އޭގެ އިތުރަށް އަޅުމެންނަށް މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ ހޯރަފުށީގެ އެއާޕޯޓާ މަޑިވަރުގެ އެއާޕޯޓް. ﷲ އިރާދަކުރެއްވީތީ މި މަސް ތެރޭގަ އަޅުގަނޑު ގަބޫލުކުރަނީ ހޯރަފުށީގެ އެއާޕޯޓް ހުޅުވިގެން ދާނެ ކަމަށް. އަދި އޭގެ އިތުރުން މަޑިވަރު އެއާޕޯޓް މިއަންނަ އަހަރުގެ ކުރީކޮޅު ހުޅުވިގެން ދާނެ ކަމަށް. އެހެންވީމަ، ރައްޔިތުންނަށް ވައިގެ މަގުން ދަތުރުފަތުރު ކުރުމަށްޓަކާ ހަމަ ވަރަށް ބޮޑު ލުއިފަސޭހަތަކެއް ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އޭގެ އިތުރަށް އަޅުމެން ހަމަ ކުރިއަށް އޮތްތާގަ ވެސް ޕްލޭން ކޮށްފަ އެބަހުރި އެއާޕޯޓްތައް. މިސާލަކަށް ދަންނަވަންޏާ މުލީ އެއާޕޯޓެއް އެބައިން، އަދި ބިލެއްފަހީގެ އެއާޕޯޓެއް އެޅުމަށް މި ވިސްނުންތަކެއް އެބަހުރި. އެހެންވީމަ މި ކަންތައްތައް ފައިނަލް ވެގެން އައިމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގައި އެއާޕޯޓްތައް ވެސް އެޅިގެން ދާނެ. އަދި ހަމަ ސަރުކާރުގެ ވަރަށް ބޮޑު ތަސައްވުރެއް މި ކޮންމެ ރަށަކުން ވެސް 30 މިނެޓުގެ ތެރޭގަ މި އެއާޕޯޓް ހުރި ރަށަކަށް ދަތުރު ކުރެވޭ ގޮތަށް. މިނިސްޓަރ ދެން ވެސް ފާހަގަކުރައްވައިފި ގިނަ އެއާޕޯޓްތަކެއްގެ މަސައްކަތް ކުރިއަށް ދާކަމަށް. މިހާރު ޕްލޭނިން ސްޓޭޖްގަ އިތުރަށް އެބަ އުޅުއްވާތޯ އެއްވެސް މަސައްކަތެއް ކުރިއަށް އޮތް ތިން އަހަރަށް ރާވައިގެން ކުރިއަށް ގެންދާ ވައިގެ ދަތުރުފަތުރާ ގުޅޭ ގޮތުން؟ އަދި ދެންމެ ހަމަ އަޅުގަނޑު މި ފާހަގަކޮށްލައިފި މި ކުރިއަށް އޮތް އަހަރުގެ މި ދެންނެވިހެން އަނެއް ބިލެއްފަހި އަދި މުލި އެއާޕޯޓް އެޅިގެން ދާނެ. ދެން އޭގެ އިތުރަށް ތުޅާދޫގެ އެއާޕޯޓެއް އެޅުމުގެ މި ޕްލޭނެއް ކުރެވިފަ ވަނީ. އެހެންވީމަ މި ދެންނެވި އެއާޕޯޓްތައް އެޅުނީމަ އިތުރަށް ފުރިހަމަވެގެން ދާނެ. ދެން 30 މިނިޓުގެ ރޭޑިއަސްގެ ތެރޭގަ ތި ވިދާޅުވި ގޮތަށް ދަތުރުތައް ކުރެވިގެން ދާ ދިޔުމަށް އަޅުގަނޑު ދަންނަވާލަން އޮތީ މި މުލީގެ އެއާޕޯޓެއް އެޅުމާ އެއްކޮށް ހަގީގަތުގަ ރާއްޖޭގެ ހުރިހާ ދިމާލަކަށް ވެސް ދަތުރުތައް 30، 35 މިނިޓުން ގާތްގަނޑަކަށް ދަތުރު ކުރެވޭ ގޮތަށޭ އޮތީ މިހާރު ހަމަޖެހިފަ. އޭގެ އިތުރުން މީގެން އަޅުމެންނަށް ތަންކޮޅެއް ދަތިވާނީ ރާއްޖޭ މި ރަށްތައް ހުރި ގޮތުން ހދ. މަކުނުދޫ އަޅުން ހަނދާންވަނީ. އާދެ، މަކުނުދޫ އެއީ ތަންކޮޅެއް ވަކިން އޮންނަ ރަށެއްވީމަ، އެރަށާ ތަންކޮޅެއް ދުރުވާނެ ހަމަ އެއާޕޯޓް. އެކަމަކު ވެސް އަޅުން މި ސަރުކާރު އަޅުމެންގެ ވިސްނުން އެބަހުރި މަކުނުދޫއަށް ހަމަ ވައިގެ މަގުން ދަތުރު ކުރެވޭނެ ކޮންމެސް ގޮތެއް އަޅުމެން ހަމަ ހަމަޖެއްސުމަށް. އެހެންވީމަ އަދި އެކަމަށް ވާހަކަވެސް ދެކެވިފަ ވަނީ. އެހެންވީމަ ކުރިއަށް އޮތްތާ އެކަން ވެސް ހަމަޖެހިގެން ދާނެ ކަމަށް ގަބޫލު ކުރަނީ. މިނިސްޓަރ ވަރަށް ތަފްސީލް ކޮށްދެއްވައިފި ހަމަ ވައިގެ ދަތުރުފަތުރާ ގުޅޭގޮތުން މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އަޅުމެންނަށް މާލެ ސަރަހައްދަށް ބަލާލާއިރު ފާހަގަވޭ އެއްގަމު ދަތުރުފަތުރުގެ މި މައްސަލަޔަކީ ވެސް ހަމަ ހާއްސަކޮށް މާލެ ސަރަހައްދަށް ވަރަށް ބޮޑު މައްސަލައެއް. ކިހިނެއްތޯ މި ސަރަހައްދުގެ މި އެއްގަމު ދަތުރުފަތުރުގެ ކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ ކޮބާތޯ މިނިސްޓްރީން ވޭތުވެދިޔަ ދެ އަހަރު މި ކުރެއްވި މުހިއްމު މަސައްކަތްތަކެއް؟ މާލެ ހާއްސަކޮށް ދެން ބޮޑު ތަނަކަށް މި ސަރަހައްދުގަ އަޅުމެން ކިޔާނީ މާލެ ދެއްތޯ. މާލޭގެ މި ވެހިކަލްތަކުގެ މައްސަލަ ނޫނީ މާލޭގެ ތޮއްޖެހުމުގެ މި މައްސަލަގަ އަޅުން ދަންނަވާނީ ހަގީގަތުގައި އަޅުމެންނަށް ވަރަށް ބޮޑު ގޮންޖެހުމެއް ޗެލެންޖިން ކަމެއް މި. އަޅުގަނޑުމެން އެންމެންގެ ވިސްނުމާ އަދި މި އަޅުމެން އެންމެން ފިކުރާ ހިޔާލުވެސް ބަދަލު ކުރަން ޖެހޭ ބައެއް ކަންތައްތަކުގަ އެކަހަލަ ކަންތައްތައް ބަދަލުކޮށްގެން އަޅުމެންނަށް މިއަށް ހައްލެއް ހޯދޭނެ. އަޅުމެން ވެހިކަލް ކޮންޓްރޯލް ކުރަން ނޫނީ މާލޭ މި އޮންނަ ކޮންޖެޝަން މަދުކުރާ ވާހަކަ ދައްކާއިރު އަޅުމެން އެބަ ޖެހޭ ފުރަތަމަ ރައްޔިތުންނަށްޓަކާ ޕަބްލިކް ޓްރާންސްޕޯޓެއް ރަނގަޅު ފެންވަރެއްގެ ޕަބްލިކް ޓްރާންސްޕޯޓެއް ފަސޭހައިން ރައްޔިތުންނަށް އެކްސެސް ވެވޭނެ ކަހަލަ ގޮތަކަށް ގާއިމް ކޮށްދޭން. ސަރުކާރުން ވަނީ އެ މަސައްކަތް ކުރަން. އަޅުގަނޑުމެން މިހާރުވެސް އެ މަސައްކަތް ކުރަމުން މިދަނީ އަޅުން ދަންނަވާނީ. އާދެ، އަޅުން ގަބޫލުކުރާ ގޮތުގަ ޕަބްލިކް ޓްރާންސްޕޯޓުގެ ހިދުމަތް ރައްޔިތުންނަށް ދެވިގެން އަޅުމެންނަށް މި ވެހިކަލް ކޮންޓްރޯލް ކުރުމާ ހަމަޔަށް ދެވޭނީ. ވެހިކަލް ކޮންޓްރޯލް ކުރުން ފަސޭހައެއް ނުވާނެ. އަދި ރައްޔިތުންނަށް ދަތިތަކެއް ނޫނީ އުނދަގޫތަކެއް ކުރިމަތިވާ ގޮތަކަށް އަޅުމެންނަށް އެކަމެއް ނުކުރެވޭނެ. ޕަބްލިކް ޓްރާންސްޕޯޓެއް ރައްޔިތުން ދަތުރުފަތުރު ކުރާނެ ޓްރާންސްޕޯޓް ސިސްޓަމެއް ނުދައްކައި. އެހެންވީމަ، ޕަބްލިކް ޓްރާންސްޕޯޓް އިތުރުކުރުމުގެ ވިސްނުން އަޅުމެންގެ ފުރަތަމަ އޮތީ. އެކަން ފުޅާކޮށްފަ އޭގެ ފަހުގަ އަޅުމެން ވެހިކަލް މަދުކުރަން ކުރާ މަސައްކަތް ކުރޭނެ. އެކަމަކު އަދި މިހެން އަޅުން ފާހަގަކޮށްލިޔަސް މިހާރުވެސް މި ހަމަޔަކަށް ނޫނީ ހައްލެއް ގެނައުމުގެ ގޮތުން ނޫނަސް، ހައްލެއް ގެނައުމުގެ ކުރިންވެސް ކުރަންޖެހޭ ކަންތައްތަކެއް އެބަހުރޭ އެކަމަށް ރެޑީވާން. އަޅުން ދަންނަވާނީ އެކަހަލަ މަސައްކަތްތަކުގެ މި މަސައްކަތްތައް އަޅުމެން ފައްޓައިގެން ކުރަމުން މިދަނީ. އެހެން މިސާލު، އެހެން މި ދެންނެވި ގަވާއިދުތައް ހެދުމުގެ މަސައްކަތްތައް، ގާނޫނާ ގަވާއިދު ހަރުދަނާ ކުރުމުގެ މަސައްކަތް ވަރަށް ބޮޑަށް އަޅުމެންނަށް ކުރެވެމުން އެބަދޭ. އޭގެ ތެރޭގަ އަޅުން ފާހަގަކޮށްލަން ހަމަ ކުރިއަށް އޮތްތާގަ ވެހިކަލްތަކުގެ އުމުރު ކަނޑައެޅިގެން ދާނެ. އެހެންވީމަ، ރާއްޖޭގެ މާހައުލަކީ ނޫނީ ރާއްޖެއަކީ އަޅުންމެން އެންމެން ވެސް ނޭވާލުމަށް ރަނގަޅު ވައި ލިބޭނެ ތަނަކަށް ވާން އެބަޖެހޭ، އެމިޝަން ލެވެލް ދަށް ތަނަކަށް ވާން އެބަޖެހޭ. އެކަމަށްޓަކާ އަޅުމެންނަށް ވަރަށް މުހިއްމު ކަމެއް ވެހިކަލް މަދުކުރުން. އެހެންވީމަ އަޅުންމެން އޭގެ ކުރިން އެބަޖެހޭ މީ ކިހާ މުހިއްމު ކަމެއްކަން ރައްޔިތުންނަށް ވެސް ބުނެދޭން އަންގައިދޭން. އެހެންވީމަ އެކަމަށްޓަކާ ކުރާ މަސައްކަތްތައް ވެސް އަޅުމެން ކުރަމުން ދާނެކަން ހަމަ ދަންނަވާލަން. އަޅުން ހަމަ ޔަގީން ކުރަން އަޅުގަނޑު އަމިއްލައަށް ހަމަ މިދެންނެވި މި މަސައްކަތުގަ އަޅުމެންނާއެކު ހަމަ ރައްޔިތުން އެއްބާރުލުން ލިބޭނެ ކަމަށް އަޅުން ޔަގީން ކުރަން. ހަމަ ޕަބްލިކް ޓްރާންސްޕޯޓްގެ ވާހަކަ ވަރަށް ބޮޑަށް އެބަ ދެކެވޭ. ހާއްސަކޮށް ހަމަ މާލޭ މި ސަރަހައްދަށް ބަލަންޏާމު ތި ވިދާޅުވި ގޮތަށް ވަރަށް ބޮޑަށް މަގުތައް ތޮއްޖެހި، އާއްމުން ވެސް ހައްލު އެންމެ ބޮޑަށް ބޭނުންވެފައިވާ ދާއިރާ މި ދާއިރާއަކީ. ދެން މިނިސްޓްރީގެ ވެސް ހަމަ ވަރަށް މި ދެ އަހަރުގެ ތެރޭގަ ހަމަ ސަރުކާރުގެ އެންމެ ކުރީކޮޅުން ފަށައިގެން ވެސް އެއް ވައުދެއް މި ޕަބްލިކް ޓްރާންސްޕޯޓްގެ ޚިދްމަތް މާލޭގަ ގާއިމްވެގެން ދިޔުމަކީ. ކޮބާތޯ މި މަސައްކަތަށް މިހާތަނަށް އައިރު ލިބުނު ކުރިއެރުމަކީ؟ ކިހާ މުއްދަތެއްގެ ތެރޭގަ މި ޚިދްމަތް މިގޮތަށް އާއްމުންނަށް ލިބޭނެ ކަމަށް މިނިސްޓަރ ގަބޫލުފުޅު ކުރައްވަންތޯ؟ އަޅުން ގަބޫލު ކުރަނީ ތި ފާހަގަކުރެއްވީ ހާއްސަކޮށް މިނީ ބަހުގެ ވާހަކަ ކަންނޭނގެ. މިނީ ބަހަކީ އަޅުމެން ވައުދުތަކުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާގެ 100 ދުވަހުގެ ވައުދުތަކުގެ ތެރޭ ހިމެނިފައި އިން ކަމެއް. މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް މި ވައުދުތައް ފުއްދަމުން ދިޔައިރު، އަޅުމެންނަށް އަޅުން ގަބޫލުކުރާ ނުވެ އިން ވައުދަކީ އެއީ އިނގޭތަ؟ ނުކުރެވި އިން ކަމަކީ އެއީ. ސަބަބަކީ އަޅުމެންނަށް ބަޖެޓުގެ ތާށިކަން އައުން. އަޅުމެން ފުރަތަމައިނުން ވެސް 6 މަސް ދުވަހުގެ ތެރޭގަ އެ މަސައްކަތް ކުރުމަށްޓަކާ އެމްޓީސީސީއާ ހަވާލުކޮށްގެން އޭރުގަ އަދި އޭރުގެ ހަމަ ބަޖެޓް ހަމަ ނުޖެހިގެން އަޅުމެންނަށް ލަސްވެގެން ގޮއްސަ ވަނިކޮށް އަނެއްކާވެސް ކޮވިޑުގެ ހާލަތަށް އައިސް އިތުރަށް އަޅުމެންނަށް ދަތިތަކެއް ކުރިމަތިވެފަ މި ވަނީ. އެހެންވެ މި ހުރިހާ ސަބަބަކާ ހެދި އަޅުމެންނަށް މި މަސައްކަތް ލަސްވަމުން ދިޔައީ. މި ހިނގާދިޔަ ދުވަސްތަކުގަ އަޅުން މަސައްކަތް ކުރިން ބޭރުގެ ފަރާތްތަކުން ވެސް އެހީތެރިކަން މިކަމަށް ލިބޭތޯ. އެކަމަކު އެދެވޭ ގޮތެއްގެ އެހީތެރިކަމެއް ލިބިފަކާއެއް ނުވޭ އަޅުން ދަންނަވާނީ. އެކަމަކު ވެސް މިއަންނަ އަހަރުގެ ބަޖެޓުގަ މިކަން ހިމެނިގެން ދާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އެބަ. އެހެންވީމަ މިއަންނަ އަހަރުގެ ބަޖެޓުގަ މިކަން ހިމެނުމަކީ އަޅުގަނޑުމެންނަށް މިއަންނަ އަހަރު މި މަސައްކަތް ކުރެވޭނެ ފެހި ސިގްނަލްއެއް ލިބުން. އެހެން ﷲ ގެ އިރާދަފުޅުން އަޅުން ގަބޫލު ކުރަނީ މިއަންނަ އަހަރު މި މަސައްކަތް ކުރެވިގެން ދާނެ. އަޅުމެން ހަމަ މާލޭގެ މަގުތަކުގެ ވާހަކަ ނުވަތަ މާލެ ސަރަހައްދުގެ މި ދަތުރުފަތުރުގެ ނިޒާމްގެ ކަންކަން ރަނގަޅު ކުރުމުގެ ވާހަކަ ދައްކަމުންދާއިރުގަ، މި ސަރަހައްދުން އޮތް ވަރަށް ބޮޑު މައްސަލައެއް ޓެކްސީގެ މައްސަލަތަކެއް އަޅުމެންނަށް ފާހަގަވި. އަގުތަކުގެ މި ހުރި މައްސަލަތައް އާއްމު މި ހުށައަޅާ ޝަކުވާތައް އަދި މީގެ އިތުރުން ޓެކްސީ ދުއްވާ ފަރާތްތަކުގެ ވެސް ވަރަށް ބޮޑެތި ޝަކުވާތައް އެބަހުރި. މިނިސްޓްރީން ކިހާވަރެއްގެ މަސައްކަތްތަކެއް ކުރައްވާފައިތޯ ވޭތުވެދިޔަ ދެ އަހަރު މި ދާއިރާ ކުރިއެރުމަށްޓަކާ؟ ޓެކްސީގެ ހިދުމަތަކީ ފެށިގެން އައިރުންސުރެން ވެސް މި ކަހަލަ މައްސަލަތަކެއް އުޅޭ މި ދާއިރާއިން ހަމަ. އެކަމަކު އަޅުން ހަމަ ފުރަތަމައިނުވެސް މި ހިދުމަތް ދޭ ބޭފުޅުންނަށް، ރައްޔިތުންނަށްޓަކާ ޓެކްސީ ހިދުމަތް ފޯރުކޮށްދެއްވާ ހުރިހާ ބޭފުޅުންނަށް ހަމަ ޝުކުރު އަދާކުރަން ބޭނުން. އެއީ ވަރަށް ބުރަ އަދި މި ދެންނެވިހެން ވަރަށް ގިނަ ވަގުތު ހޭދަވާ މަސައްކަތެއް ވީމަ. އޭގެ އިތުރަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މި ޓެކްސީ ޚިދުމަތުގަ އަޅުގަނޑުމެން މިނިސްޓްރީން ކުރި މަސައްކަތު ތެރޭ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އެޕްލިކޭޝަން ހެދުމާ، އެޕްލިކޭޝަން ތްރޫކޮށްގެން މި މެދުވެރިކޮށް ޓެކްސީ ނެގުމާ މި ދެންނެވި ޚިދުމަތް ލިބިގަތުން އެކަން އަޅުގަނޑުމެންނަށް ތައާރަފް ކުރެވިގެން ދިޔަ އަދި އެތައް ބަޔަކު އެ ޚިދުމަތް ހޯދަމުން ދިޔަ. އޭގެ ފަސޭހަތައް ފެންނަ ކަމަށް ޓެކްސީ ޑްރައިވަރުންގެ ހަމަ ފަރާތުން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބޭ. އޭގެ އިތުރުން ފާހަގަކޮށްލަން ދެން ބޭނުންވަނީ މި ޓެކްސީގެ އަގުތައް މި ސަރުކާރު އައުމަށްފަހު އަޅުގަނޑު ދަންނަވާނީ ޓެކްސީގެ އަގުތައް ވަކި މިންގަނޑެއްގެ އުސޫލެއްގެ ތެރެއިން އަގުތައް ނެގޭނެ ގޮތް ކަނޑައެޅިގެން ދޭ. އެއީ ހަމަ އަދި ޓެކްސީ ޑްރައިވަރުންނަށް ވެސް މިކަން ހަމަހަމަ ގޮތެއްގަ ގެންދިއުމަށާ އަދި ރައްޔިތުންނަށް ވެސް އަތްފޯރާ އަގެއްގަ، ރަނގަޅު އަގެއްގަ މި ޚިދުމަތް ލިބިގަތުމަށް ލިބުނު ފުރުސަތެކޭ އަޅުގަނޑު ދަންނަވާނީ. މިނިސްޓްރީގެ ދަށަށް ހަމަ އެބައާދޭ މި ބޯޓު ދަތުރު ފަތުރު ކުރުމުގެ ސިނާއަތް ނޫނީ ޝިޕިން މި ދާއިރާ. މިނިސްޓަރ އަޅުގަނޑުމެންނަށް ފާހަގަވޭ ވޭތުވެދިޔަ ދެ އަހަރުވެސް ވަރަށް ބޮޑަށް ހަމަ ވަކާލާތު ކުރައްވާފައި މި ދާއިރާ ރާއްޖޭގަ ބޭނުންވާ ގޮތަށް ކުރިއަރާ ނުދާކަމާ ފުރުސަތު ނެތްކަމަށް ދިވެހި ކުންފުނިތަކަށް. މިނިސްޓްރީގެ ދަށުން ކިހާވަރަކަށް މަސައްކަތް އެބަ ކުރައްވަންތޯ މިހާރު މި ދާއިރާ ކުރިއަރުވާ އަދި ހަމަ މި ދާއިރާއަށް ދިވެހިން ނެރުމަށްޓަކާ ވޭތުވެދިޔަ ދެ އަހަރު ކިހާވަރަކަށް މަސައްކަތެއް ކުރެވިފައިވޭތޯ؟ މެރިޓައިމްގެ ދާއިރާއަކީ ރާއްޖެއަށް ވަރަށް މުހިއްމު ދާއިރާއެއް. އެހެން މި ދެންނެވި ރާއްޖޭގެ ތާރީހަށް ބަލާއިރުވެސް މި ދަތުރު ކުރާ ބޭފުޅުން ނޫނީ މި ސީމަނުންނޭ މި ކިޔާ ބޭފުޅުންނަކީ ރާއްޖޭގެ އިޤްތިޞާދަށް ވަރަށް ގިނަ ކުރިއެރުންތަކެއް ގެނެސް ތިއްބެވި ބޭފުޅުން. އެކަމުގެ ސަބަބުން ރާއްޖޭގެ ހަމަ އަޅުގަނޑު ދަންނަވާނީ މާލިއްޔަތަށް ހެޔޮ ބަދަލެއް އައިސްފައި ވަނީ. އެހެންވީމަ މިހާރުވެސް އަޅުގަނޑުމެންނަށް މިހާރު އަޅުގަނޑު ދަންނަވާނީ މިހާރު މިދަނީ އެކަން ނެތެމުންނޭ ދަންނަވާނީ. ވަރަށް ބޮޑަށް ހަމަ އެކަމަށް އަޅާނުލެވި އިހުމާލުވެފަ މިވަނީ. އެކަމަކު އަޅުގަނޑުމެން މި ސަރުކާރު އައުމަށްފަހު މެރިޓައިމް ދާއިރާއަށް ހަމަ ވަރަށް ހާއްސަ ކަމެއް ދީގެން އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދާއެކު އަޅުގަނޑުމެން މިދަނީ މި މެރިޓައިމް ދާއިރާއިން ހަމަ ސީމަން ތައްޔާރު ކުރުމާ އެކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަންތައްތަކީ ކޮބާތޯ ބަލާ، އެ ކަންތައްތައް ކުރުމުގެ މަސައްކަތްތައް ކުރަމުން، އޭގެ ތެރޭގަ ހަމަ މެރިޓައިމް ދާއިރާއިން ދެވޭ ތަމްރީންތަކާ ހަމަ ޓްރޭނިންއާ އެކަހަލަ ކަންތައްތަކުގެ މަސައްކަތް ކުރަމުންދާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި ހަމަ ހާއްސަކޮށް ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން އައިއެމްއޯގެ ގަވާއިދުތަކާ އެކަހަލަ މި ގަވާއިދުތައް އަޅުގަނޑުމެންނަށް ވަނީ ނުހެދި ގިނަ ގަވާއިދުތައް. އެހެންވީމަ މި ދާއިރާ ހަރުދަނާ ކުރަންޏާ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ދުނިޔޭގެ އެހެން ތަންތަނުގަވެސް މިކަން އޮންނަ ގޮތަށް އެ އޮންނަ ގަވާއިދުތަކަށް އަޅުގަނޑުމެންވެސް ފެތިގެން އުޅެވޭނެ. އެހެންވީމަ އެ ގަވާއިދުތައް ހެދުމުގެ މަސައްކަތް ކުރަމުންދާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި ހަމަ ދާދި ފަހުން އަޅުގަނޑުމެންނަށް މި ފެނިގެންދިޔައީ ރާއްޖޭގެ އަމިއްލަ ޝިޕިން ކުންފުންޏެއް އަނެއްކާވެސް ހަމަ ވުޖޫދުވެގެން ދިޔަތަން. ކޮބާތޯ މިފަދަ ކުންފުންޏެއް އުފެއްދުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ؟ ކިހާ ވަރެއްގެ ހެޔޮ ބަދަލެއް މި ދާއިރާއަށް އަންނާނެ ކަމަށްތޯ މިނިސްޓަރ ގަބޫލުކުރައްވަނީ؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޝިޕިން ލައިނެއް އުފެދިގެން ދިޔައީމަ އެއީ އަޅުގަނޑުމެންނަށް ހަމަ ކުރެވުނު ވަރަށް މުހިއްމު މަސައްކަތެއް ކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލަނީ. ސަބަބަކީ މި ކަމަކީ އެސްއޭޕީގައި އަޅުގަނޑުމެން ފާހަގަކޮށްފިން ކަމެއް އަޅުގަނޑުމެން ކުރާނެ މަސައްކަތްތަކުގެ ތެރޭގަ. ސަބަބަކީ ރާއްޖޭގެ މި ދާއިރާ އަމިއްލަ ފައިމައްޗަށް ކޮޅަށް ތެދުވެއްޖެ ނޫނީ ތެދުވަން މަސައްކަތް ކުރާކަން އަޅުގަނޑުމެންނަށް މި ފެނުނީ. އެހެންވީމަ އެ ޝިޕިން ލައިނެއް އުފެދުނީމަ އޭގެ މާނައަކީ އަޅުގަނޑުމެން އެއް ސްޓެޕް ކުރިއަށް ޖެހިއްޖައިމޭ އަދި އަޅުގަނޑުމެން އެ މަސައްކަތުގަ ﷲ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާ މި ފުޅާކޮށް އެ ކަންތައް ކުރިއަށް ދާނެވާ. އަޅުގަނޑުމެން މި ދެ އަހަރު މި ދެން ފާހަގަކުރާއިރު މިނިސްޓްރީގެ މަސައްކަތްތަކަށް ބަލާއިރުގަ ދެވަނަ އަހަރުގަ އެންމެ ފަހުން މި ކުރިއަށްގެންދިޔަ އެންމެ މުހިއްމު އެއް މަސައްކަތެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަވަނީ ކޮޗިންއާ ކުޅުދުއްފުއްޓާ ދެމެދު މި ހަމަ މި ފެށި ފެރީގެ ދަތުރުތަކުގެ ވާހަކަ. ވިޔަފާރީގެ ގޮތުން ކުރިއެރުންތައް ގެނެސްދިނުމަށްޓަކާ މިނިސްޓްރީން މި ފެށި މަސައްކަތުގަ އާއްމުންނަށް ކިހާ ބޮޑު ފައިދާއެއް ލިބޭނެ މަޝްރޫއެއް ކަމުގަތޯ ފާހަގަކުރާނީ މި މަސައްކަތެއް؟ އެއްވެސް ވަރަކަށް ވިސްނުން އެބައޮތްތޯ ރާއްޖޭގެ އެހެން ސަރަހައްދުތަކަށް މިގޮތަށް މި ހިދުމަތް ފުޅާކުރުމުގެ؟ އާދެ، މި ކޮޗިން ފެރީ އަޅުމެން ރާއްޖޭގެ އުތުރަށް ކުޅުދުއްފުއްޓަށް އައިސް އޭގެ ފަހުގަ މި މާލެ އަންނަނީ. އެހެންވީމަ އޭގެން އަޅުމެންނަށް ހަގީގަތުގައިވެސް ރައްޔިތުންނަށް ފައިދާތަކެއް ވާނެ. ސަބަބަކީ އަޅުގަނޑުމެންގެ މިއަދުގެ މި ސަރުކާރުގެ އެންމެ ބޮޑު އެއް ވިސްނުން މި ލާމަރުކަޒީ އުސޫލުގެ ތެރެއިން ހުރިހާ ރައްޔިތުންނަށް ވެސް ފުރިހަމަ ހިދުމަތްތަކެއް ލިބުން. އެ އަދި ފަސޭހައިން ހިދުމަތް ހޯދޭނެ ގޮތަކަށް ކަންތައްތައް ބައްޓަން ކުރުން. އެހެންވީމަ އެކަމަށްޓަކާ ވެސް ކުރެވުނު މުހިއްމު މަސައްކަތެއް މީ. އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި އިޤްތިޞާދީ ގޮތުން ދެއްތޯ މި ރާއްޖޭގެ ކުރިއެރުމަށް ހަމަ ހެޔޮ ބަދަލުތަކެއް އަންނާނެ. ސަބަބަކީ މީގެ ކުރީގަ އާއްމުކޮށް މި އަންނަ ބޮޑެތި ބޯޓްތައް ހަމަ މި މާލޭގެ ބަނދަރަށް މި އަންނަނީ. އޭގެ ބަދަލުގަ ކުޅުދުއްފުށި މި ޕޯޓަށް އައިސް އޭގެ ފަހުގަ މާލެ އައިސް މިގޮތަށް އައުމުން ރާއްޖޭގެ އެހެން ދިމާލަކަށް ފުދޭވަރެއްގެ މުދާތަކެއް މި އަގުހެޔޮކޮށް އަޅުގަނޑު ދަންނަވަނީ މި ޑިއުޓީ ކުޑަކޮށް ފުދޭ ބައިވަރު މުދާތަކެއް އައުމުގެ ފުރުސަތު މި އަންނަނީ. އެހެންވީމަ ވިޔަފާރިވެރިންނަށް ވެސް މީގެ މުދާ ވިއްކުމަށް ވެސް އަގު ހެޔޮވުމާ މިކަހަލަ ކަންތައްތައް މީގެ ހިމެނިގެން ދާނެ. އޭގެ އިތުރުން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، ދެންމެ ތި ފާހަގަކުރެއްވި ފަދައިން ރާއްޖޭގެ އެހެން ސަރަހައްދެއްގަވެސް އަޅުމެންގެ ހަމަ ވިސްނުން އެބަހުރި އަދި ވާހަކަ ދެކެވެމުން ދަނީ މި ލާމް އަތޮޅު އަދި މި އައްޑޫއާ ލާމް އަތޮޅާ ދޭތެރޭގަވެސް ހަމަ މިގޮތަށް މި މުދާ އުފުލުމަށް ރޭވެމުން ދަނީ. އެހެންވީމަ އެ މަސައްކަތްވެސް ހަމަ ކުރެވޭ ވާހަކަ ދަންނަވާލަން ބޭނުން. މި ކޮޗިން ފެރީގަ އަދި އެހެން ހާއްސަ ކަމެއް އަޅުގަނޑު ދަންނަވާލަން. މި ގްރޭޓާ މާލެ ސަރަހައްދުގަ ވަރަށް ބޮޑު ޑިވެލޮޕްމަންޓެއް މި އަންނަނީ. މި ވަރަށް ބޮޑު މަސައްކަތެއް މި ކުރެވިގެން ދަނީ. އެހެން މިހާ ބޮޑު މަސައްކަތެއް ކުރޭއިރު އެތައް ބައިވަރު މުދަލެއް ރާއްޖޭން ބޭރުން ރާއްޖެއަށް އެތެރެކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ މިގޮތަށް ބޮޑު ފެރީއެއް އޮތުމުގެ ސަބަބުން މިގޮތަށް އެތެރެކުރާ މުދާތައް ފަސޭހަ ގޮތުގަ ރާއްޖޭގެ ކަންކޮޅުތަކަށް ފޯރުކޮށްދިނުމަށް އެހީތެރިވެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އާދެ. ހަމަ އަޅުގަނޑު އަދިވެސް ހަމަ ސުވާލު ކޮށްލަން ބޭނުން. މި ދަތުރުފަތުރުގެ އަޅުމެންނަށް ހަމަ ބޮޑަށް މި އިންޓަވިއުގެ ތެރެއިން މި ވާހަކަ ދައްކާލެވުނީ މާލެ ސަރަހައްދުގެ ދަތުރުފަތުރާ ގުޅޭގޮތުން. ކޮބާތޯ އަތޮޅުތަކުގަ މި ފެރީ ނިޒާމް ރަނގަޅު ކުރުމަށްޓަކާ މިނިސްޓްރީން އެއްވެސް މަސައްކަތެއް ރާވައިގެން ކުރިއަށް ގެންގޮސްފައިވޭތޯ ވޭތުވެދިޔަ ދެ އަހަރުގެ ތެރޭގަ؟ ފެރީ ނިޒާމަށް މިހާރުވެސް އަޅުގަނޑުމެން ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް ގެނެވިފަވާނެ. ސަބަބަކީ މިހާރު ކަނެކްޓިވިޓީ އޮތްގޮތުން ހަގީގަތުގަ ބައެއް ރަށްރަށަށް މި ފެރީ ދާ ގަޑިއާ އެކަހަލަ ގަޑިތައް ވަރަށް ދިގުވެގެން އެބަދޭ. އެހެންވީމަ އެކަހަލަ ބަދަލު އަޅުގަނޑުމެންގެ މިހާރު ގެނައި ބަދަލުތަކުގެ ސަބަބުން އެ ގަޑި ކުރުވެގެން ގޮސްދާނެ، ގޮއްސަ ވާނެ. އޭގެ މާނަޔަކީ ފެރީތައް އައުމާ ނޫނީ އެކި ރަށްރަށުން މި ފުރަން ދިއުމާ އެ ގަޑިތައް މީހުންނަށް ވަގުތު ސަލާމަތް ކުރެވޭނެ. މިހާރު ފެރީ ނެޓްވޯކް އަޅުމެން އެކުލަވާލާފަ އޮތްގޮތުން. މިހާރުގައި ފެރީ ނެޓްވޯކްގެ ވާހަކަ ދައްކާއިރު މިއެއް ނޫން ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މި ނެޝަނަލް ޕްލޭންގެ ތެރޭގަ ހިމެނޭ ފެރީ މި ސިސްޓަމަކީ. އަޅުމެން މިއަދުގެ ސަރުކާރުން މި މަސައްކަތް ކުރަނީ ހަގީގަތުގަ ރައްޔިތުންނަށް ފަސޭހަ އަދި މިއަށްވުރެ ބާރު ސްޕީޑުގަ ދުވާ ފެރީ ސިސްޓަމެއް ރާއްޖޭގަ ގާއިމްކުރަން އެކަމުގަ މަސައްކަތް ކުރަމުން ދަނީ. އެކަމް މިހާރު ހުރި ފެރީތައް ބޭނުންކޮށްގެން ވެސް ރައްޔިތުންނަށް ފަސޭހަ ގޮތަށް ރަށްރަށަށް އަދި ހާއްސަކޮށް ސިއްހީ ހިދުމަތް ހޯދަން ދާން ބޭނުންވާ ބޭފުޅުންނަށް ހާއްސަކޮށް އެކްސެސް ވެވޭނެ ގޮތަށް ބަދަލުތައް ގެނެސް ވަނީ. މި ފެރީ ސިސްޓަމްގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މި ދަތުރުތަކަކީ ހަގީގަތުގަ ސަރުކާރުން ވަރަށް ބޮޑު ހޭދައެއް ކޮށްގެން ހަމަ ކުރާ ކަމެއް. ސަރުކާރުން ސަބްސިޑީ ދީގެން މި ދެންނެވީ. އެއީ ރައްޔިތުންނަށް ދޭންޖެހޭ އަސާސީ ޚިދުމަތެއް ވީމަ ހަމަ އެންމެ ފުރިހަމަ ގޮތުން ރައްޔިތުންނަށް އެކަން ފޯރުކޮށްދިނުމަށްޓަކާ މިއަދުގެ ސަރުކާރުން މަސައްކަތް ކުރާ ވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލަން. ހަމަ ދާދި ފަހުން އަޅުމެން އަނެއްކާވެސް ފެނިގެން މިދިޔައީ ރީޖަނަލް އެއާޕޯޓްސް ވެސް ވަކި ކުންފުންޏެއްގެ ގޮތުގަ މި ހިންގަމުންދާތަން. އަޅުމެންނަށް މިހާރު ފެނޭ ހަމަ ރީޖަނަލް އެއާޕޯޓްސްގެ ދަށުން ވަރަށް ގިނަ އެއާޕޯޓްތައް ހިންގުމުގެ މަސައްކަތް އެބަ ކުރޭ. އަލަށް މި ތަރައްގީ ކުރާ ގިނަ އެއާޕޯޓްތަކެއް ވެސް އެބަ ހިންގަވާ. ކޮބާތޯ މި ކުންފުންޏަކާ އެކީގަ އަންނާނެ ކުރިއެރުންތަކަކީ؟ އާދެ، އަޅުން ގަބޫލުކުރާ ގޮތުގަ ރީޖަނަލް އެއާޕޯޓް ކުންފުންޏަކަށް ބަދަލުވީމަ އަންނާނެ ވަރަށް ގިނަ ހެޔޮ ބަދަލުތައް ހުންނާނެ. ސަބަބަކީ ކުންފުންޏަކަށް ބަދަލުވެގެން ދިޔުމުން ވިޔަފާރި ކުރާނެ ފުރުސަތު ހުޅުވިގެން ދާނެ އެ ކުންފުންޏަށް. އެހެންވީމަ އޭގެ ސަބަބުން މިހާރު އެއާޕޯޓްތަކަކީ ހަގީގަތުގަ ގެއްލުމުގަ ހިނގާ ތަންތަން. އޭގެ ބަދަލުގަ މި އެއާޕޯޓްތަކަށް އަދި އެއާޕޯޓް ހިމެނޭ ސަރަހައްދުން ވިޔަފާރި ކުރެވޭނެ އަދި މިދެންނެވިހެން މި އިތުރު ކަންތައްތަކެއް ކުރެވޭނެ މަގު ފަހިވެގެން ދާނެ. އޭގެ ސަބަބުން މި ފީސިބިލިޓީއޭ މިދެންނެވެނީ މިކަން ކުރުމަށް ފަސޭހަތަކެއް ވެގެން ދާނެ ކަމަށް އަޅުން ގަބޫލު ކުރަނީ. ކޮވިޑާއެކީގަ އަޅުމެންނަށް ދެން އެންމެ ބޮޑަށް ކުންފުނިތަކުގަ މި ފެނިގެން ދިޔަ ވަރަށް ބޮޑަށް އޮންލައިންކޮށް ހިދުމަތްތައް ދޭން ފެށިތަން. ދެން ޓްރާންސްޕޯޓް މިނިސްޓްރީން އަޅުމެންނަށް ފާހަގަވެގެން ދިޔަ ހަމަ ކުރިޔާލާވެސް ވަރަށް ގިނަ ހިދުމަތްތަކެއް އޮންލައިންކޮށް ދޭން ފެށުމަށް އާއްމުން ރައްޔިތުންނަށް ފަސޭހަ ކުރުމަށްޓަކާ. ކޮބާތޯ މި ކަންކަމުގަ މިހާރު އާއްމުންނަށް ލުއިވާ ގޮތަށް މިހުރި އޮންލައިންކޮށް ގާއިމް ކުރެވިފަ މިހުރި މަސައްކަތްތަކަކީ؟ ޓްރާންސްޕޯޓް އޮތޯރިޓީން އަލަށް އޮންލައިންގެ ހިދުމަތް މި ގާއިމް ކުރެވުނީ ރައްޔިތުންނަށް ދެވޭ ހިދުމަތްތައް އަވަސް ކުރުމަށްޓަކާ. އަދި ފަސޭހަ ގޮތެއްގަ ރައްޔިތުންނަށް ގިނަ ވަގުތު ހިދުމަތް ލިބޭނެ ގޮތަކަށް ބައްޓަން ކުރުމަށްޓަކާ. އެކަމަކު ހަމަ އަޅުން ފާހަގަކޮށްލަން ބޭނުން މި ހިދުމަތް އޮންލައިން ކުރެވިގެން ދިޔަ ފަހުން ވެސް ހަގީގަތުގަ މި ރައްޔިތުން އެ ބޭނުންވާ އަވަސްކަމެއް ހިދުމަތަށް ނާންނަކަން. ދެން އަޅުގަނޑު މިކަން މި ފާހަގަކޮށްލަން ބޭނުންވީ މީގެ ކުރީގަ ރައްޔިތުންނަށް ޓްރާންސްޕޯޓް އޮތޯރިޓީން ހިދުމަތް ދެނީ ދުވާލެއްގެ މައްޗަށް އެވްރެޖްކޮށް 100 ވަރަކަށް ހިދުމަތް. އޭގެ ބަދަލުގަ އޮންލައިން ކުރީމަ ހިދުމަތްތައް ގިނަވެފަ، މިހާރު އެބަ 200 ނޫނީ 300 ވަރަކަށް ހިދުމަތް އެބަ ދެވޭ. އެހެން މި ހިދުމަތްތައް ގިނަވިއިރު އަޅުމެންގެ އޮތޯރިޓީގަ ތިބި މުވައްޒަފުން މިވަނީ ވަރަށް ބޮޑު ތަނުން މަދުވެފަ. އެހެންވުމުން ސަބަބުން މުވައްޒަފުން މަދުވެފަ، މަސައްކަތް ގިނަވީމަ އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ކުރުމުގަ ފުދޭ ވަރެއްގަ ހަމަ ލަސްތަކެއް އައިއްސަ ވަނީ. އަޅުން ހަމަ މި އަންނަ ލަސްތަކަށްޓަކާ ހަމަ ރައްޔިތުންގެ ކިބައިން ހަމަ ނިހާޔަތަށް މާފަށް އެދެން. އަޅުން ހަމަ ގަބޫލުކުރަން މިކަމުގަ ހަމަ އަޅުގަނޑަށް ހަމަ ރައްޔިތުންގެ އެއްބާރުލުން ލިބޭނެ ކަމަށް. މިދެންނެވި މި ބައެއް ޑޮކިއުމެންޓްތައް ލާއިރު، ބައެއް ޑޮކިއުމެންޓްތައް ފުރިހަމަ ނުވުމުގެ ސަބަބުން ވެސް އެބަ ހުރޭ ހަމަ އަނެއް މި ބަލާ ނުގަނެ ނޫނީ ރިޖެކްޓް ކުރަން ޖެހިފަ. ހަމަ އެއާއެއްކޮށް ހަމަ މި އަޅުން ދަންނަވާނެ ހަމަ އަޅުމެން މި އޮތޯރިޓީގެ ހަމަ ބައެއް މައްސަލަތައް އެބަހުރި ކަންތައްތަކުގަ. ކުރިއަށް އޮތްތާގަ އޮތޯރިޓީއަށް އަދި މި މިނިސްޓްރީއަށް އިތުރު މުވައްޒަފުންތައް ނެގިގެން ދާނެ. އޭގެ ފަހުގަ އަޅުން ދަންނަވާނީ މި ޚިދުމަތްތަކަށް ވަރަށް ހެޔޮ ރަނގަޅު ބަދަލުތަކެއް އަންނާނެ ކަމަށް، އަދި މި ލަސްވުމަށް ވެސް ހައްލެއް އަންނާނެ ކަމަށް. މިކަމުގަ ހަމަ އަޅުގަނޑަށް އަނެއްކާވެސް ދަންނަވާލަން ބޭނުން ރައްޔިތުންގެ އެހީތެރިކަމަށް އެދެމޭ. ކޮބާތޯ މުޅި ދާއިރާ ކުރިއެރުމަށް މިނިސްޓަރ ފާހަގަކުރައްވާނީ ހުރި ގޮންޖެހުންތަކަކީ؟ ދެން އަޅުމެންނަށް މި ފާހަގަވަނީ ހަމަ މި އެކި ދާއިރާތައް މިހިރީ ވައިގެ ދަތުރުފަތުރު، ކަނޑު ދަތުރުފަތުރު، އަދި ހަމަ މި އެއްގަމު ދަތުރުފަތުރަށް ބަލާލިޔަސް ކޮބާތޯ މުޅި ދާއިރާ ކުރިއެރުމަށް މިނިސްޓަރ ފާހަގަކުރައްވާ ގޮތުގަ މި ދިމާވާ އެންމެ ބޮޑެތި ގޮންޖެހުންތަކަކީ؟ ރާއްޖޭގެ ދަތުރުފަތުރުގެ ދާއިރާ ކުރިއެރުމަށް އެންމެ ބޮޑު ގޮންޖެހުމެއް އަޅުގަނޑަށް ދިމާވާ ކަމަކީ މިހާތަނަށް މި ރާއްޖޭގެ ދަތުރުފަތުރުގެ މި ޕްލޭނެއް ހެދިފަ ނެތީމަ. ހަގީގަތުގަ ޕްލޭނެއް ނުކޮށް ފަހަރަކު މަސައްކަތެއް ވަކިވަކިން ކުރެވިފަ ހުރީމަ މި ގުޅާލަން އުނދަގޫވެގެން މި އުޅެނީ. އެކަމަކުވެސް މި މުޅި ރާއްޖެއަށް އަމާޒުކޮށްގެން މުޅި ރާއްޖޭގެ ދަތުރުފަތުރުގެ ނިޒާމް ވަރުގަދަ ކުރުމަށްޓަކާ އަދި ފަސޭހައިން މި އެއްތަނުން އަނެއްތަނަށް މި ދެންނެވިހެން އެކްސެސް ވުމަށްޓަކާ މި ކުރެވޭނެ މަސައްކަތްތަކުގެ ޕްލޭނެއް އެކުލަވާލަން ފައްޓާފަ މިހާރު ވަނީ. އޭގެ މަސައްކަތް ކުރޭ ވާހަކަ އަޅުން ފާހަގަކޮށްލަން. އަޅުމެންގެ މި އިންޓަވިއުގަ ހަމަ ވަރަށް ގިނަ ވާހަކަތަކެއް މި ދެކެވިގެން ގޮސް އެކި ދާއިރާތަކާ ގުޅޭގޮތުން. ކިހިނެއްތޯ މިނިސްޓަރ ފާހަގަކުރައްވާނީ ވޭތުވެދިޔަ ދެ އަހަރުގެ ކާމިޔާބީތަކާ ގުޅޭގޮތުން މި ދާއިރާއަށް ކިހާވަރެއްގެ ކުރިއެރުމެއް ގެނެވުނު ކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ؟ އަޅުން ދަންނަވާލަން ބޭނުންވަނީ މި ދާއިރާގެ ކުރަން ހުރި މަސައްކަތްތަކުގެ ތެރެއިން މަސައްކަތްތަކަށް އަޅުމެންނަށް އަލި އަޅުވާލެވިފަވާކަން އަދި މަސައްކަތްތަކެއް ކުރެވުނުކަން. މި ކޮވިޑާ ގުޅިގެން މި ދިމާވި ހާލަތާ ގުޅިގެން މަސައްކަތްތައް ކުރަން ބޭނުންވާ ސްޕީޑުގަޔާ ނިންމަން ބޭނުންވާ މަސައްކަތްތައް އެއްކޮށް ނިމިފަކާއެއް ނުވޭ. އެހެންނަމަވެސް ކުރެވުނު މަސައްކަތްތައް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އޭގެ ތެރޭގަ ރާއްޖޭގެ ދަތުރުފަތުރުގެ ވިއުގަ އެކުލެވިފައިވާ ގޮތަށް އަޅުމެން ނިޔަމި އެޕްލިކޭޝަނެއް މެދުވެރިކޮށް ތައާރަފްކޮށް އަޅުމެންނަށް ރައްޔިތުންނަށް ފެންނާނެ ގޮތަށް އަޅުމެން ތައާރަފް ކުރީ. ދެން ރާއްޖޭގަ އުދުހުންތަކުގެ، އެތެރޭގެ އުދުހުންތަކުގެ އަގުހެޔޮވުން އެއީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅުތަކުގެ ތެރޭ ހިމެނިފަވާ ކަމެއް. އަޅުމެން ވާނީ އެކަން ކޮށްފަ. ދެން އިތުރަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި މާލެއާ ހުޅުމާލެއާ ދޭތެރޭގަ ބަސްތައް މި ދަތުރުކުރުމުގެ މައްސަލަތަކެއް ދިމާވެފަ އޭރު ވަނީ އަޅުމެން ބަސް ސްޓޮޕްތައް އިތުރުކޮށް ފަސޭހައިން އެކި ދިމަދިމާލަށް ދާ މި ދަތުރުކުރާ ބޭފުޅުންނަށް ފަސޭހަވާނެ ގޮތަށް އެ އިންތިޒާމް ހަމަޖައްސާފަ ވާނީ. ދެން މި މާލޭގެ އެއް ނަންބަރު އެ ސަރަހައްދުގަ ހުރި ފަޅުގަ ހުރި މި ސަރުކާރުގެ ބޭނުމަށް ނެގިފަވާ ތަންތަން ރައްޔިތުންގެ ބޭނުން ކުރެވޭ ގޮތަށް އަޅުމެން ވާނީ ހުޅުވާލާފަ. ދެން އޭގެ އިތުރުން މަގުމަތީގެ ރައްކާތެރިކަމުގެ މުހިއްމުކަން ދެއްތޯ އިތުރު ކުރުމުގެ ގޮތުން އަޅުމެން ވާނީ އެވެއާނެސް ޕްރޮގްރާމެއް ބާއްވާފަ. އަދި އަޅުމެން މި ހެލްމެޓް އެޅުން އަޅުމެން ވާނީ މި ތައާރަފް ކޮށްފަ. އެކަން ބްރިޖުގަ އެއީ އަޅަން، ބްރިޖުން ދުއްވާއިރު ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ ކުރަން ޖެހޭނެ ކަންތައްތައް ތެރޭ އަޅުމެން ވާނީ އެކަން ކޮށްފަ. އަދި އަޅުމެންނަށް މި ރައްޔިތުންނަށްޓަކާ މި ކޮންމެސް ވަރަކަށް ހެލްމެޓް ހިލޭ މި ބައެއް ބޭފުޅުންގެ އެހީތެރިކަމާއެކު ހަމަ ފޯރުކޮށްދިނުމުގެ ހިދުމަތް ވެސް ވާނީ ދެވިފަ. ދެން އަޅުން މި އިތުރަށް ފާހަގަކޮށްލަން ބޭނުން މި މާލޭގެ މަގުތަކުގަ މި ހުންނަ ބޭނުން ނުކުރާ ވެހިކަލްތަކާ އެއްޗިހި ނެގުމުގެ މަސައްކަތް ގަވާއިދުން ކުރުމަށް ހަމަ ޕޮލިހުންނާ މި ދެންނެވިހެން މައުލޫމާތު ދިނުމާ އެކަން ކުރުމުގަ ހަމަ އަޅުމެން ފަރާތުން ވެވެން އޮތް އެހީތެރިކަމެއް އަޅުމެން ފޯރުކޮށްދީފަވާނީ އެ މަސައްކަތް ކުރެވެމުން ދަނީ. އަދި އޭގެ އިތުރުން މާލޭގެ އެކި ސަރަހައްދުތަކުގަ ޕާކިން އޭރިއާތަކެއް، ޕާކް ކުރެވޭނެ ސަރަހައްދުތަކެއް ކަނޑައަޅާ އެ ޕާކް ކުރެވޭނެ ޖާގަ ވެސް ހެދިފަވާނެ. އަދި ވަރަށް ފަހުން ހަމަ ދަރުމަވަންތަ ސްކޫލް އެއިން ސަރަހައްދު އެއްކޮށް ހަމަ ޕާކް ކުރާ ޖާގައަކަށް މިހާރު ވާނީ ހެދިފަ. އަދި ހުޅުލެއަށް މަސައްކަތް ކުރަން ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ހިލޭ ޕާކް ކުރެވޭނެ ގޮތަށް ހުޅުލޭ އެއާޕޯޓް ކާރީގަ ވެސް ޕާކިން ހެދިފަ ވާނީ. ދެން އޭގެ އިތުރުން އަޅުން ފާހަގަކޮށްލަން ހަމަ ބޭނުން މި ދެންމެ އަޅުމެންނަށް ވާހަކަ ދެއްކުނު އޮތޯރިޓީގެ ހިދުމަތްތައް އޮންލައިން ކުރުން. އޭގެ ހެޔޮ ބަދަލު ކުރިއަށް އޮތްތާ ފެނިގެން ދާނެ ކަމަށް އަޅުން ގަބޫލު ކުރަނީ. ދެން އަޅުމެން އެންމެ ބޮޑު މުހިއްމު މަސައްކަތެއް ގޮތުގަ ފާހަގަކޮށްގެން ކުރަން ޖެހުނު ކަމަކީ ހެދިފަ ގަވާއިދުތަކުގެ މަސައްކަތް. މި ގާނޫނުތައް ހުއްޓަސް ވެސް އެކަމަކު ގަވާއިދުތައް ނެހެދި ވާތީވެގެން ހަމަ މި ދަތުރުފަތުރުގެ މި ހަދަން ޖެހޭ ގަވާއިދުތައް ހެދުމުގެ މަސައްކަތް އަޅުމެން ކުރިއަށް ގެންގޮސްފާނެ. ދެން ހަމަ މީގެ އަޅުމެންނަށް ހަމަ ސަމާލުކަމެއް ދީގެން އަޅުމެން ކުރަން ޖެހުނު މަސައްކަތެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި އޮތޯރިޓީގެ މުވައްޒަފުން މަސައްކަތް ކުރަމުން ގެންދިޔަ އޮފީސް އެއީ ހަމަ ވަރަށް ބާވެފަ ހުރި އިމާރާތެއް. ދެން އަޅުމެން ހަމަ އެ އޮފީސް އެހެން ތަނަކަށް ބަދަލު ކުރުމުގެ މަސައްކަތް ކުރެވިފަ މިވަނީ. އެހެންވީމަ ރައްކާތެރި މާހައުލެއްގަ އަޅުމެންގެ ސްޓާފުން މަސައްކަތް ކުރާނެ މާހައުލެއް ފަހިކޮށްދެވިފަ މިވަނީ. ދެން ޓެކްސީ ކުރުން ފަސޭހަ ކުރުމަށްޓަކާ އެޕްލިކޭޝަން ތައާރަފްކޮށް، އެޕްލިކޭޝަން މެދުވެރިކޮށް ޓެކްސީ ކުރުމަށް އަޅުމެންނަށް މިވަނީ މިހާރު ހުޅުވާލެވިފަ. އަދި އޭގެ އިތުރުން މި ޕްރައިވެޓް ޓެކްސީތަކަށް ވެސް މި ޕްރައިވެޓް ކާރުތައް ވެސް ޓެކްސީ ގޮތުގަ ބޭނުން ކުރެވޭ ގޮތަށް މިވަނީ އެޕްލިކޭޝަން ތްރޫކޮށް. އެހެންވީމަ އެވެސް ހަމަ ވަރަށް ބޮޑު ފަސޭހައެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ. ދެން ޓެކްސީތަކުގެ އަގު ކޮންޓްރޯލް ކުރުން. މިއީވެސް ހަމަ މި ދުވަސްތަކުގެ ތެރޭ އަޅުމެންނަށް ކުރެވުނު ކަމެއް. އޭގެ ސަބަބުން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހެޔޮ ފައިދާތަކެއް ކުރާނެ. އަދި މި ދަތުރުކުރާ ފަރާތްތަކަށް ހަމަ ފަސޭހަތަކެއް ލިބިގެން ދާނެ. ދެން ހަމަ އަޅުން ފާހަގަ ކޮށްލަން ޓްރާންސްޕޯޓް އޮތޯރިޓީއަކީ ހަމަ އަބަދުވެސް ރައްޔިތުން އިނގިލި ދިއްކުރާ ހަމަ މި ދެންނެވިހެން ކޮރަޕްޝަންއޭ ކިޔާ ވާހަކަ ދެކެވޭ މި ތަނެއް. އެކަމަކުވެސް އެ ތަނުގަ ހުރި މައްސަލަތައް ދެނެގަނެ އެކަންތައްތައް ހަރުދަނާކޮށް ގަވާއިދުތައް އިސްލާހުކޮށް ގެންނަން ޖެހޭ ބަދަލުތައް ގެނައުމަށް ވަރަށް ބޮޑު މަސައްކަތެއް ކުރެވިފަ ވާނީ. އަދި ކުރިއަށް އޮތްތާގައި އިރާދަކުރެއްވީތީ އެކަންތައްތައް ރަނގަޅުވެގެންދާނެ ކަމަށް އަޅުން ގަބޫލު ކުރަނީ. އަދި އޭގެ އިތުރުން މި ކުޅުދުއްފުއްޓަށް މި ފެރީ ވެސް މި ކޮޗިންއާ ކުޅުދުއްފުއްޓާ ދޭތެރޭ ފެރީގެ ޚިދުމަތް ވެސް މިވަނީ ފެށިފަ. އޭގެ ސަބަބުން ހަމަ މި އިޤްތިޞާދީ ގޮތުން ހަމަ ކުރިއެރުމެއް އަންނާނެ ކަމަށް އަޅުން ގަބޫލު ކުރަނީ. ދެން ހަމަ އަޅުން ފާހަގަކޮށްލަން ބޭނުން ރާއްޖޭގެ ހަމަ ފުރަތަމަ ފަހަރަށް ފްލައިޓް ޕްލޭނެއް އެކުލަވާލެވިފަ ވަނީ. އެހެންވީމަ އެއީވެސް ވަރަށް ބުރަ މަސައްކަތެއް، ހަމަ ބޮޑު މަސައްކަތެއް ގޮތަށް އަޅުން ފާހަގަކޮށްލަން ބޭނުން. ނިންމާލުމުގެ ގޮތުން ކޮބާތޯ ފާހަގަކުރަން ބޭނުންވާ ކަމެއް؟ ނިންމާލުމުގެ ކުރިން އަޅުން ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، އަޅުމެންނަށް މި މަސައްކަތްތައް ކުރުމުގަ ރައްޔިތުންގެ ފަރާތުން އެހީތެރިކަން ލިބިފަވާ ވާހަކަ. އަދި އޭގެ އިތުރަށް އަޅުން ހަމަ ޝުކުރު އަދާކުރަން ބޭނުން މި މަސައްކަތްތަކުގަ އިރުޝާދާ ލަފާ ދެއްވި ކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ޞާލިޙަށް. އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުމީ މި ކުރިއަށް އޮތްތާގަ އަޅުގަނޑުމެންނަށް އިތުރު ކަންތައްތައް ފަސޭހަވެގެން ގޮސް ހަރުދަނާ ގޮތެއްގަ އަދި މި މިނިސްޓްރީގެ ދަށުގަ އޮފީސްތައް ހިންގޭނެ ކަމުގެ ޔަގީންކަން އަޅުން ރައްޔިތުންނަށް އަރުވަން. މިނިސްޓަރ ހަމަ އަޅުމެންނާ ވަރަށް މުހިއްމު ވާހަކަތަކެއް ހިއްސާކުރައްވައިފި މި އިންޓަވިއުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންނަށް ހަމަ ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ. ޝުކުރިއްޔާ. އަޅުމެންގެ މި ޚާއްޞަ އިންޓަވިއުގަ ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު މި ގެނެސްދިނީ މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަނުން ވޭތުވެދިޔަ ދެ އަހަރު މި ކުރިއަށް ގެންދިޔަ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭގޮތުން. އެގޮތުން މިނިސްޓަރ މެދުވެރިކޮށް ހަމަ މި ދާއިރާއިން މިހާރު ކުރެވިފައިވާ މަސައްކަތްތަކާ އަދި ކުރިއަށް ހުރި އަހަރުތަކަށް މި ރޭވިފައިވާ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތު ވެސް ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަން. އިންޓަވިއު ބެއްލެވީތީ އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.